지금 아까 전에 이제 랍스타를 만든다고 했는데 김선엽이 지금 고에서 유를 창조합니다. 새우를 이렇게 여러 겹 겹쳐서 할 것 같아요. 왠지 느낌이. 시간 오래 걸 것만 하나만 해도 돼. 네, 두 개만 할게요. 응? 두 개만 하겠습니다. 응? 두 개. 최대한 랍스타의 어떤 질감과 맛을 살리기 위해서 한번 노력하실 것 같아요. 물론이죠. 야, 진짜 랍스타가 없는데, 재료가 없는데 네. 랍스타가 나올지. 야, 지금 뭐 하는 거야? 소스가 너무 장난 아닌데? 웨이브를. 안정환 씨, 네네. 거기 랍스타 나온 것 같아. 뭐 어떻게 저렇게 랍스타가 나오지? 야, 랍스타! 랍스타 같아. 일본에서 비주얼은 완벽히 랍스타입니다 지금.